ފުރިހަމަ ހަތިޔާރާއެކު އަރާ ދިވެހި ސަރުކާރު ބަދަލުކުރަން ރާއްޖެއަށް ހަމަލާދިން ސްރީލަންކާގެ ޕްލޮޓް ޖަމާއަތުގެ 80 ޓެރަރިސްޓުން މާލެއަށް ފޭބީ ދެ ބޯޓެއްގަ. މުޅި ހަމަލާ ރާވާފާވަނީ ކުއްލިއަކަށް ދޭ ހަމަލާޔަކާއެކު ގޮއްވާލައިގެން ވަދެގަނެ ސިފައިންގެ ހިފަން. ބާޣީ އަބްދުﷲ ލުތުފީއާ ހަމަލާގެ އިސް ކޮމާންޑަރު ވަސަންތީ ދަތުރުކުރި ބޯޓް ޓީ-52 މާލޭގެ ކަނޑިންމައިން ވަދެ، ރަސްމީ ފާލަން ކައިރިން އެއްގަމަށް ފައިބަން ފެށީ ފަތިހު 4 ޖެހިއިރު. އެ ބޯޓުގަ ހަތިޔާރުއަޅާ ފުރިހަމައަށް ތައްޔާރުވެފައިވާ ތިން ގްރޫޕެއް ތިބި. ފުރަތަމަ ފޭބީ ކޮމާންޑަރު ވަސަންތީ ހިމެނޭ ގްރޫޕް. ކާނޭޝަން ހިނގުން ހުރަސްކޮށް، ކުރީގެ އެއާ މޯލްޑިވްސް އޮފީސް ހުރި އިމާރާތް ކައިރީ ކަންމަތީ ގާއިމްވެ، ކުއްލި ގޮތަކަށް ސިފައިންގެއަށް ހަމަލާ ދޭން ފެށި. ސިފައިންގެއިން ވެސް ރައްދު ހަމަލާ ދޭން ފެށި. އެއީ ޓެރަރިސްޓުންގެ ކޮމާންޑަރަށް ސިހުން ގެނުވި ކަމެއް. އޭރު ފަތިހު ގާތްގަނޑަކަށް 4 ގަޑި 15 ކަމަށް ލަފާ ކުރެވޭ. ހަމަލާ ފެށުމާއެކު ވަސަންތީ އޭނާގެ ގްރޫޕާއެކު ދިޔައީ ފާޝަނާ ބިލްޑިންގެ އިރު އުތުރު ކަނާ ދިމާޔަށް. އެތާ ތިބެ ރައީސް އޮފީހުގެ ހުޅަނގު ދޮރާށީގަ ޕޯރިއަށް ހުރި ސިފައިންގެ މީހާ ގާފްތާލް ތިނަދޫ އަބްދުﷲ ޒުހޭރުގެ ގަޔަށް ބަޑިޖަހާ މަރާލި. ސިލްވައި ޝަންކަރުގެ ގްރޫޕުން ވެސް އެއާ މޯލްޑިވްސް ކައިރީގަ ތިބެގެން ސިފައިންގެއަށް ހުއްޓާ ނުލާ ހަމަލާ ދޭން ފެށި. އެ ހަމަލާތަކުގަ ސިފައިންގެ މައިދޮރުގަ ފޯރިއަށް ހުރެގެން އެއްގޮތަކަށް ވެސް ޓެރަރިސްޓުން ކުރިއެރިޔަ ނުދީ ރައްދު ހަމަލާދީ ފަހަތަށް ޖައްސަމުންދިޔަ ހުސެން އާދަމް ޝަހީދު ކޮށްލި. ކަނީރު ހިނގުމުގަ ހުރެފަ ވަސަންތީ މަގު ހުރަސްކޮށް، ޕޮލިސް ހެޑްކުއާޓަރުގެ ފާރު ކައިރިއަށް ގޮސް މައިދޮރާ ދިމާޔަށް އަތުބޮމެއް އެއްލި. ނަމަވެސް، އެ ބޮން ގޮވާގޮތްނުވެ ހުލިވީ. އޭގެ ފަހުން އޭނާ ޕޮލިސް ހެޑްކުއާޓަރަށް ބަޑިޖަހަމުން ކުރިއަށް ނިކުތް. އެކަމަކު ރައްދުގަ ސިފައިންގެން ދިން ބަޑީގެ ވަރުގަދަ ހަމަލާތަކެއްގަ ވަސަންތީގެ ގަޔަށް ވަޒަން އަރާ ޒަހަމްވެ މަރުވެގެން ވެއްޓުނު. ސިވަމްގެ ގްރޫޕް ޗާންދަނީ މަގުން ދެކުނަށް ގޮސް، މެދުޒިޔާރަތް މަގުން އިރަށް ގޮސް، އިސްލާމީ މަރުކަޒް ކައިރީ ތިބެ ސިފައިންގޭގެ ފާރު އެ ދިމާ ކަނުން ގޮއްވާލި. ފާރުން ބައެއް ގޮއްވާލިއިރު، ޓެރަރިސްޓުންގެ ހަމަލާތައް ސިފައިންގެއަށް ތިން ދިމާޔަކުން ހުއްޓާ ނުލާ ދެމުން ދިޔަ. ސިފައިންގޭގެ ފާރު ގޮއްވާލީ ފަތިހު 4 ގަޑި ބައި އެހާކަން ހާއިރު. ހެނދުނު 8 ގަޑި ބައި ހާއިރު ސިފައިންގެ ކުރިމަތީގަ ހުރި ޕްރިޒަންސް ޑިވިޝަންގެ ފަހަތުން އާރްޕީޖީ ބޭނުންކޮށްގެން ޓެރަރިސްޓުން ސިފައިންގެއަށް ވަރުގަދަ ހަމަލާތަކެއް ދޭން ފެށި. ހެނދުނު 9 ޖެހި ފަހުން ޗާންދަނީ މަގާ އަމީރު އަޙްމަދު މަގާ ގުޅުނު ކަންމައްޗަށްވާ ގޮތަށް ތިން ފައިކަށިލީ މެޝިން ބަޑިއެއް ބަހައްޓާ އެދިމާއިން ސިފައިންގެއަށް ވަރުގަދަ ހަމަލާތައް ދޭން ފެށި. އެ ހަމަލާތައް އިރުއޮއްސި 6 ޖެހުމާ ހަމަޔަށް ހުއްޓާ ނުލާ ކުރިއަށް ގެންދިޔަ. ހެނދުނު 9ކުން ފެށިގެން މާލޭގެ ފަޅުތެރޭގަ ހުރި އޮޑިދޯނިފަހަރުގެ މީހުންނާ ރަށުތެރެއިން ފެނުނު ގިނަ ބަޔަކަށް ބަޑިން ބިރުދައްކައިގެން ގެންގޮސް، ޖުމްހޫރީ މައިދާނަށް ޖަމާކުރުމަށްފަހު، ސިފައިންގެން ދޭ ހަމަލާތައް އަމާޒުވާނޭ ގޮތަށް ޖުމްހޫރީ މައިދާނުގަ ސަފު ސަފަށް އެތުރި.